บ่ได้ มีก๋านมีงานจะมาล้างถ้วยล้างจ๊อน มาจ้วยดาขันโตก จ้วยเยียะว่าเยียะกิ๋น บ่ได้ เพราะต่างคนต่างรวยหื้อหมด จ๋นได้ไปซื้อของเปิ้นมากิ๋น บ่จ้วยกั๋น อย่ามาปูเสื่อปูสานนี่บ่ได้ ต่างคนต่างรวย มันบ่ม่วน ตุ๊กข์ยากอับจ๋นหื้อหมด แป๋งหยังก็นานแล้ว เพราะว่าไปเก็บเงินเก็บทองบริจาคกับใผก็บ่ได้ มันต้องสูนสันอุ่นอานกั๋น เปิ้นตึงฮ้องว่าโลก เพราะฉะนั้นใผจะไปน้อยใจ๋ ใผจะไปเสียใจ๋ เมื่อเฮาฮู้ธรรมชาติมันเป๋นไปอย่างนั้น ต้นไม้แต่ละต้นก็มีหลายอย่าง บ่ใจ้เหมือนกั๋นหมด อย่างพริกเนี่ยก็มีหลายอย่าง พริกแต้ก็มี พริกน้อยก็มี พริกเม็ดใหญ่ก็มี พริกเผ็ดก็มี พริกบ่เผ็ดก็มี ขึ้นต้นว่าพริกมันตึงเผ็ด บ่ใจ้ บ่าเดี่ยวนี้มีพันธุ์พริก พันธุ์ตี้มันบ่เผ็ด มันมีหลายอย่าง บ่เหมือนกั๋น บางคนก็กึ๊ดยาว บางคนก็กึ๊ดสั้น จะเอาหยังมาเป๋นเครื่องตัดสินใจ๋ ปี้น้องตังหลายเหย เอาธรรมะกำสอนในตางพระพุทธศาสนาเนี่ยมาตัดสินใจ๋ ถ้าบ่อย่างอั้นเฮาจะเยียะไปกู้อย่างกู้อย่าง เป๋นครูเหมือนกั๋น เข้าทำก๋านทำงานวันเดียวกั๋น เดือนเดียวกั๋น ปี๋กั๋น บางคนอาชีพครูนี่ร่ำรวยขึ้น บางคนนี่บ่ร่ำรวย เป๋นหนี้เป๋นสินเดือนต่อเดือน เพราะว่าทัศนะมันบ่ตรงกั๋น เมื่อเจ๊าเย็นสบาย อาบน้ำก็บ่หนาว หอมใบไม้เปิ้นยังใค่เสกหื้อเป๋นคน ต้นไม้เปิ้นยังใค่เสกหื้อเป๋นคน หมาเปิ้นยังเอามาสอนหื้อฮู้กำเป๋นคน จ๋ำกาบอะหยัง วอกกาลิงกาเปิ้นยังเอามาสอนหื้อฮู้กำคน เอาไปเล่นในงานต่างๆ จ๊างเอามาสอนหื้ออองไม้ เอามาสอนหื้อวาดฮูป เอามาสอนหื้อทำความเคารพ หื้อมันเหมือนกับคน หื้อเหมือนใจ๋คน เพราะฉะนั้นคนเฮานี่มันความต้องก๋านเหมือนกั๋น คนฮักจีวิตเหมือนกั๋นกู้คน ต้องฟังธรรมะธัมโมถึงจะฮู้เรื่อง ถ้าบ่ฟังธรรมะธัมโมนี่ชอบไปแกล้งเปิ้นเหียหมด บางสิ่งบางอย่างตี้มันบ่ดีทำ เฮาก็ต้องไปกะลัดเปิ้น ไปบอกหื้อเปิ้นเหีย ไปขวางตางเหีย มันจะตุ๊กใจ๋ไปหน้าเน่อ ก๋านฆ่าคนนี่ อธิบายเปิ้นฟังเหีย เป๋นบาปเป๋นกรรม มีคนคนนึ่งมาทำงานเป๋นข้าราชก๋าน บ่บอกจื้อและบ่บอกตี้ ไปฮักแม่ญิงคนนึ่ง ปรากฏว่าได้ทุ่มเทเงินเดือนเงินดาวจ๋นปอบ่ค้าง เมื่อลุนมาแม่ญิงคนนั้นปอเฮียนสำเร็จแล้ว ไปติดป้อจายแถมคนนึ่ง มานั่งอู้กับตุ๊ลุงว่าจะเอาน้ำกรดราดหน้าแม่ญิงคนนี้ หื้อหายแค้น มาอู้ตุ๊ลุงก็ว่าจะไปเยียะหื้อเปิ้นเน่อ ตี้เฮาหื้อทุ่มเทนั้นเป๋นก๋านทำบุญทำตานไปเหีย แต่มันเต๊อะ นึ่ง มันก็จะพิกลพิการต๋าบอดหูหนวกไป เพราะแรงน้ำกรดไหม้หน้าไหม้ต๋ามัน สอง เฮาก็จะถูกคอกถูกขัง มันแค้นใจ๋นี่ชำระด้วยก๋านบ่แค้นเหีย จะไปเยียะ จะไปทำเต๊อะ แล้วเฮาจะมีจื้อมีเสียงเป๋นต๋นบุญต๋นนึ่ง ปรากฏว่าไปหลังมามันก็บ่เยียะ แล้วไปหันหนังสือพิมพ์ลง มีคนเยียะ มีคนทำ ได้ถูกคอกถูกขัง งานตี้ทำไปก็ได้ออกไปเหีย ไปถูกคอกถูกขัง บ่มีก๋านงานทำยังบ่ปอ ถูกคอกโดยแถม คนนึงก็พิการโดยแถม เพราะว่าอำนาจของจิตของใจ๋ตี้บ่ได้อบรมฟังกำสั่งกำสอนจากใผนั่นเอง จึงกล้าทำกล้าคิดลงไป จะไปตัดก้อมสินเปียงเปิ้นว่า กึ๊ดไปยาวๆ สาวไปกว้างๆ อันใดตี้มันบ่ดีห้ามปรามกั๋นไว้ได้ อันตี้มันดีก็เปิ้นจะทำก็หื้อเปิ้นทำ มันจะเจริญรุ่งเรือง บางทีมันเป๋นไปอย่างอั้น ต๋ามบ้านต๋ามจองก็มีเหมือนกั๋น ปี๋นี้เฮาจะตานผ้าป่าเนาะ เนี่ย ไปแกล้งเปิ้นเหีย วัดใต้ก็ผ้าป่า วัดเหนือก็ผ้าป่า ยังบ่ตานสลากเหีย จะตานสลาก โอ้ มาได้เงินน้อย ไปแกล้งเปิ้นเหีย บ่ได้ทำสักกำ บ่ดี อันใดเปิ้นทำดีเนี่ย จะไปแกล้งไปขวางตาง ตี้ตุ๊ลุงว่ามันขึด ตึ๊ดกระแสเนี่ย ตึ๊ดแม่น้ำเนี่ย อย่างตี้เฮาฮู้กั๋นตึงวันตึงวันเนี่ย น้ำเกยไหลบ่ท่วมบ้านท่วมจอง คนมั่งมีศรีสุข ซื้อดินมาถม ถมปะตกปะเสี้ยงอะ ถมแผวคันเหมือง น้ำเหมืองตี้เปิ้นเกยใจ๊เกยสอย พอฝนตกนักเข้านักเข้า บ่มีตี้ไปก็ท่วมบ้านท่วมเมือง แต่ก่อนมันบ่อย่างอี้สักเตื้อ ก็เพราะคนเฮาไปขวางทางของน้ำ หมู่เปิ้นจะหามเอาไม้กานไปสอด วันนี้ได้นำเอากำบ่าเก่าเปิ้นมาเสนอหื้อปี้น้องตังหลายฟังแต่อี้ก่อน บ่าเดี่ยวนี้จะได้นำเอาธรรมะในทางพุทธศาสนา ตี้ตุ๊ลุงว่าค้างไว้เจ็ดข้อด้วยกั๋น ลักษณะของคนเลว คนกึ๊ดสั้น คนบ่ดี ตี้ได้ว่าไว้ นึ่ง มีความโกรธ สอง หันแก่ตั๋ว สาม ปรารถนาชั่ว สี่ ตระหนี่ ห้า โอ้อวด หก ไม่ละอายใจ เจ็ด ไม่กลัวบาป ได้อธิบายไปเถิงสามข้อ เวลามันน้อย ยังแถมสี่ข้อ วันนี้จะได้ลืมแถม หื้อปี้น้องตังหลายตี้จดไว้จ๋ำไว้ จะได้ต่อเรื่องต่อราวขึ้นไปแถม กำว่ามักโกรธก็อธิบายไปแล้ว หันแก่ตั๋วอธิบายไปแล้ว ปรารถนาชั่วก็อธิบายไปแล้ว วันนี้จะเอากำว่าตระหนี่มาบรรยายหื้อปี้น้องตังหลายฟัง คนตระหนี่นี้เป๋นนิสัยของคนเลว กิ๋นของเปิ้นไว้ของตั๋ว ธรรมชาติ หน้าฝนฝนบ่ตก ก็อันนี้ก็จื้อว่าตระหนี่ หน้าฝนแล้วฝนบ่ตก หน้าหนาวแล้วบ่หนาวสักกำ หน้าฮ้อนบ่ฮ้อนสักกำ อันนี้ก็คือธรรมชาติ คนเฮาก็คือธรรมชาตินั่นเอง เถิงเวลาตี้จะหื้อแล้วบ่หื้อเปิ้นสักกำ เป๋นหนี้เป๋นสินเปิ้น อย่างขี้เปอะปอกหางหมู ปอกเตื้อน้อย เตื้อน้อย เตื้อน้อย ในตี้สุดมาจ๋นล้มละลาย ตระหนี่ เอาของเปิ้นมาใจ๊ แล้วเถิงเวลาตี้จะใจ๊หนี้เปิ้น เปิ้นบ่หื้อใจ๊กำเดียว ใจ๊เตื้อน้อย เตื้อน้อย อย่างก๋องทุนเงินล้านนี่ บางบ้านบางตี้นี่สูญไปเหียเลย เพราะคนตระหนี่ บ่เอาหื้อเปิ้น ตุ๊ลุงได้ยินมา เปิ้นไปตวยเอา โอ้ คิงก็ยังเป๋นล้ำเป๋นเหลือ บ่ใจ้เงินคิงโล เงินรัฐบาลอย่างเอี้ย คนใดก็เฮียนแบบมันเหียไปตกไปเสี้ยง เงินล้านเลยบ่เป๋นเงินล้านสักกำ หุยหายตุ้ยตายไปเหียหมด เปิ้นเอาหื้อยืม เอาไปก๊าไปขาย ไปเยียะไฮ่ใส่สวน แล้วเอาไปอิลุ่ยชุยแชกเหียหมด ไปซื้อของตี้มันบ่ได้ก๋ำไร โทรศัพท์มือถือ รถเครื่อง ตู้เย็น พัดลม เอาไปซื้อแอร์หมู่เนี่ย มันเพิ่มรายจ่ายขึ้นแถมติ๊กๆ ก้าไฟ อย่างมือถือเนี่ยก็ก้าบัตรก้าหยังแถม เพิ่มรายจ่ายขึ้นติ๊กๆ บ่พิจารณาเหียก่อน เถิงเวลาเดือนนึ่งจะใจ๊เปิ้นก็บ่ใจ๊สักกำ มันบ่ใจ้เดือดร้อนตั๋วเอง เดือดร้อนคนตึงหมู่ เฮียนแบบกั๋นบ่ดีบ่ดัก หมู่นี้เป๋นต้น อันนี้เปิ้นฮ้องว่าคนเลว บ่ใจ้คนดี ใผตี้ฟังตุ๊ลุงวันนี้ เวลานี้ หื้อจ๋ำไว้ มีตี้ไหนเคาะขอดไปหื้อเปิ้นเหียก่อน เปิ้นจะได้ไว้เนื้อเจื้อใจ๋ ต่อไปเฮาวิดตี๋นวิดมือแถม เฮาไปยืมได้แถม บ่ว่าเป๋นหนี้ก๋องทุนเงินล้าน เป๋นหนี้ปี้น้องสิบสาวจาวบ้าน บ้านเหนือบ้านใต้ก็ต๋ามเต๊อะ สัญญาเปิ้นว่า 3 วัน 7 วัน กาเดือนกา ยืมของเปิ้น บ่มีก็หา บ่มาก็เซาะเอาหื้อเปิ้นเหีย จะไปเป๋นขี้เปอะปอกหางหมู ใหญ่ขึ้น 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 คันตี้ไหน แกว่งหางบ่ได้ละ จะเอาปัดมดปัดยุงปัดแมงงนก็บ่ได้ละ ขี้เปอะขำอยู่หั้นแล้ว บางทีจ๋นล้มละลาย ขายบ้านขายจองหนีไปอยู่ตี้อื่น เพราะกำกึ๊ดบ่ดี ตุ๊ลุงบ่ได้ว่าหื้อใผเน่อ ว่าไปต๋ามน้ำ ทำไปต๋ามตั๋วอย่างเอี้ย เสนอหื้อปี้น้องตังหลายได้มีจีวิตอันสดใสสดชื่น คนขี้จิ ลูกก็บ่ได้ฮ่ำได้เฮียน เมาเอาเงินเอาทองไปเล่นตังอื่น เล่นไพ่เล่นก๋านพนันเหีย ลูกบ่ได้เฮียนตวยเปิ้น เฮาสร้างมันขึ้นมาก็เป๋นดีเอ็นดูสงสาร อันนี้เรียกว่าตระหนี่ นี่เป๋นมลทินอันนึ่ง แล้วก็เป๋นลักษณะของคนเลว ใผใค่ดี ใค่หื้อเป๋นคนดีจะไปทำ นึ่ง โกรธ สอง หันแก่ตั๋ว สาม ปรารถนาชั่ว สี่ ตระหนี่ ห้า โอ้อวด อวดตั๋ว ของยังบ่มาเตื้อ ยังบ่หันเตื้อ ยังบ่มีเตื้อ อู้ไปเหียก่อน อันนี้โอ้อวด ปี้น้องตังหลาย ตุ๊ลุงเกยไปได้ยินอ่านหนังสือเกี่ยวกับจิตวิทยา คนอวดตั๋วนี่บ่มีใผชอบ เฮ้ย บ่มีใผชอบ ลองอู้กับคนเต๊อะ ถ้าเปิ้นอวดเฮาก่อน เฮาก็อื้อๆ ไปตวยก็ปอละ จะไปเพิ่มเติม จะไปซ้ำเติม มีหลายคนว่าอวดว่าตุ๊ลุงอู้ม่วน ตุ๊ลุงบรรยายธรรม ตุ๊ลุงก็บ่สะนื่น บ่อวดตั๋วตวย แล้วก็มีคนชอบฟัง ลองอวดตั๋ว วันนั้นก็ไปเตสน์หั้น วันนั้นก็ไปเตสน์หั้น โอ้ ใผบ่ใค่ฟังละ ก๋านโอ้อวดนี่ ใผใค่เป๋นคนดีอย่าไปอวดตั๋วเก่า เปิ้นฮู้เปิ้นตึงอวดคนเดียว อวดลูกว่าเป๋นคนดี เฮียนเก่ง กาหยังเก่ง อวดเมียว่าเป๋นคนฮัก ซักผ้าซักครัว กาเยียะกิ๋นลำ กาอย่างเงี้ย อันนี้ก็ยังแควนหน้อย อวดคนอื่น ไปอวดตั๋วว่า เพราะตั๋วเองเนี่ยอบรมลูกอบรมเมีย เออ ใผบ่ใค่ฟังเนี่ย ตุ๊เจ้าอวดตั๋ว ศรัทธาก็บ่ใค่ฟัง อู้ซื่อๆ เนี่ย มันก็เยียะได้ก่ะ ไปตอดกฐิน ตอดผ้าป่า จะตอดวันกี่ก๋องก็ได้ก่ะ บ้านก็บ่ได้เจ้า ข้าวก็บ่ได้ซื้อ เอี้ย ก็ถูกของเปิ้นโล ไปตานหั้นตานนี่ เอี้ย อวดตั๋ว ไปตานก็ตานนั้นเต๊อะ บ่ถ้าว่าหยังสักอย่าง เปิ้นตึงฮู้คนเดียวเปิ้น ว่าเฮาเป๋นคนใจ๋บุญ ตี้หั้นก็ไป ตี้นี่ก็ไป จ๋ำไว้เน่อ ลักษณะนี้เป๋นลักษณะของคนเลว บ่ใจ้ดี อวดตั๋วเก่านี่นะ บางคนตี้เขาว่า อวดใค่ฮู้ ใค่อวดตั๋วเก่าว่าตั๋วงาม จะอวดว่าใยก็บ่ได้ ไปอู้กับเปื้อนมัน เออ เปิงเขาว่ามึงงามแต๊ลูก นี่แหละ เปิงเขาว่าแต๊ โห มันเป๋นจะใด ก็มึงกับกูมันเหมือนกั๋น นี่ ใค่อวดตั๋วว่าตั๋วงาม หมู่นี้เป๋นต้น เปิ้นอวดก็อวดมาเต๊อะ ของหมู่นี้มันต๋ามธรรมชาติ แต่เฮาจะไปโอ้อวด อย่างตุ๊ลุงเกยอู้หื้อฟัง ตุ๊เจ้าบางต๋นมาสร้างวัดสร้างวา แป๋งวัดแป๋งวา ตุ๊ลุงได้ยินแล้วก็มันโพ้นต๊องเนี่ย เมื่อผมมาไม่มีอะไรสักอย่างเลย พวกเนี้ย วิหารก็ดี โบสถ์ก็ดี เจดีย์ก็ดี ผมมาสร้างหมด บ่มีสักอย่าง มันจะอยู่ได้อย่างใดวะเต๊อะ จะต้องมีก่ะ วิหารเก่า ศาลาเก่าเปิ้นมีอยู่ลูก ไปล้มล้างความคิดเปิ้นเนี่ยหมด แล้วเอาตั๋วขึ้นแตน แก่บ้านก็ดี แคว่นก็ดี อย่างเดียวกั๋นเนี่ย ฮ่า ตั้งผมมาเป๋นแก่เนี่ย จาวบ้านอย่างอั้น อย่างอั้น อย่างอั้น แต่ก่อนจาวบ้านบ่ได้ความ เนี่ย หมู่เนี่ย อวดตั๋วหมดอะ อวดตั๋วหมด หื้อจ๋ำไว้เต๊อะ มั่งมีสีสุขเพราะอะหยังเนี่ย แต่ก่อนบ่มีหยังค่ะ ผ้าติดเนื้อเสื้อติดตั๋ว แล้วก็บ่าเดี่ยวนี้ มั่งมีสีสุขไปอวดตั๋วเก่า ถูกหวยไล่ไปบอกหื้อเปิ้นไขว้บ้านไขว้จอง นิสัยอย่างอี้เปิ้นฮ้องว่านิสัยของคนเลว โอ้อวด หนึ่ง มักโกรธ สอง เห็นแก่ตัว สาม ปรารถนาชั่ว สี่ ตระหนี่ ห้า มักอวด หก ไม่ละอายใจ จะทำอะหยังไป จะพูดอะหยัง จะกึ๊ดอะหยังไป บ่ละอายตั๋วเก่า ฐานะของตั๋วมอกใดเป๋นจั่งใด บ่ละอายแก่ตั๋ว แล้วก็ไปเอาตั๋วไปเทียมเปิ้น เหมือนกับเปิ้น คนเฮาถ้าอายแก่ใจ๋แล้ว บ่กล้าอู้ บ่กล้าว่า มีความฮู้เต้าหางอึ่งนี่ แอ่วไปประกาศโฆษณา ไปเตสน์ไปหยัง เปิ้นถามเข้าถามเข้าจ๋นหมด อันนี้ฮ้องกั๋นว่า ไม่ละอายแก่ใจ๋ เปิ้นมั่งมีสีสุขเหลือเฮาก่อน เปิ้นฮู้เหลือเฮาก่อน บางทีเป๋นด็อกเตอร์แถมซ้ำ เปิ้นบ่ปากเต้าใด แต่เฮานี่ปากนักอู้นักฮู้ปะตกปะเสี้ยง อันนี้ก็เป๋นคนเลว เปิ้นว่า คนเลว แล้วแถมกำนึ่ง เป๋นกำสุดท้ายแล้ว บ่กั๋วบาป บ่กั๋วบาป กำว่าบาปนี่ก็คือความชั่ว กล้าทำในความชั่ว ในตางตี้บ่ดี บ่กั๋วบาป เป๋นคนเลว ดังตี้ตุ๊ลุงนำเสนอไปแต่เจ๊าว่า เยียะหยังบ่กั๋วบาป หมู่เปิ้นจะหามเอาไม้กานไปสอดเนี่ย บ่กั๋วบาป กึ๊ดบ่ดีบ่ดัก กึ๊ดจะลักของเปิ้น กึ๊ดจะฆ่าเปิ้น กึ๊ดจะโกงของเปิ้น กึ๊ดจะทำร้ายเปิ้น กึ๊ดจะทำลายตั๋วเก่า กึ๊ดว่าจะฆ่าตั๋วเก่า กิ๋นยาต๋าย วิดลงตึก อะหยังหมู่เนี่ย คือบาปล้วนๆ บ่ใจ้บุญ กึ๊ดสั้นเป๋นนิสัยของคนเลว เปิ้นว่า เขาซ้ำเขาเติมเขาบ่อวด ถ้าไปต๋ายในสงครามปุ้น ตี้เปิ้นคับขันปุ้น อันนั้นน่ะ เปิ้นก่อฮูปไว้หื้อแหมก่อน กล้าต๋าย เป๋นทหารกล้า ต๋ายโดยบ่จ๋ำเป๋นนี่จะไปเยียะ จะไปทำ โลกนี้บ่ใจ้ของใผสักคน จะไปเบื่อโลก คนหูหนวก บ่ได้ยินสักอย่างยังอยู่ได้ ต๋ายจ๋นหมดกรรมหมดเวร คนต๋าบอด บ่หันอะหยังสักอย่าง เปิ้นยังอยู่ได้ ทำความดีไปเรื่อยๆ เปิ้นเอาเมียได้ มีลูกได้ แขนหักขาหัก เป๋นปากบิดปากเบี้ยว ในทีวีเปิ้นตึงลง เปิ้นยังอยู่ได้ ใค่หัวยิ้มแย้มแจ่มใสในโลกได้ เปิ้นบ่กึ๊ดสั้น ก๋านกึ๊ดสั้นนี้คือไม่กลัวบาปนี่ เป๋นคนเลว เปิ้นว่า มีคนซ้ำคนเติม นำความตุ๊กข์ไปสู่คนอื่น อย่าไปเยียะอย่างอั้น เพราะเริ่มต้นเฮามันบ่ดีมาก่อน เฮาจึงกึ๊ดสั้น หื้อเริ่มต้นแถมใหม่ พระบาทสมเด็จพระเจ้าอยู่หัวเปิ้นพระราชทานพระโอวาทว่า คนน่ะถ้ากึ๊ดบ่ดีมันก็บ่ดีไปหมด เหมือนกับใส่บ่าต่อมเสื้อ ถ้าใส่เม็ดแรก แก่นแรกมันผิด แก่นต่อไปมันผิดหมด หล่าเล่ไปเหียหมด ถ้าเม็ดแรก แก่นแรกมันใส่ฮูมันถูก แก่นบน ฮูต่อไปมันถูกหมด คนกึ๊ดบ่ดีนี่เป๋นคนเลว ในสุดท้ายนี่ว่าไม่กั๋วบาป ถ้ากึ๊ดบ่กั๋วบาปก็ทำบาปลงไปผิดหมด ลูกเมียก็ต้องตุ๊กข์ใจ๋ตวย ปี้น้องวงศาคณาญาติก็ตุ๊กข์ใจ๋ตวย อย่าไปกึ๊ดตี้ทำบาป ตุ๊ลุงนำมาเสนอหื้อปี้น้องสิบจาวจาวบ้านตังหลายฟัง สถานีวิทยุนี้เป๋นสถานีวิทยุชุมชน เพื่อหื้อชุมชนเฮาอยู่อย่างเข้มแข็ง อย่างสบาย บ่หื้อตุ๊กข์อกตุ๊กข์ใจ๋ บ่มีอย่างอื่นมาตัดสินแล้ว ความตุ๊กข์อกตุ๊กข์ใจ๋นี้ มีธรรมะกำสั่งสอนในตางพระพุทธศาสนาทั้งนั้น จะไปมุ่งหวังว่าเป๋นคนรวย ใค่ได้เงิน ใค่ได้ทองอย่างเดียว หื้อเอาทรัพย์ภายในเนี่ย คือธรรมะธัมโมเนี่ย เป๋นใหญ่เป๋นโตกว่าเงินกว่าทอง เงินทองนี่สามารถทำหื้อคนมีความโขดได้ หันแก่ตั๋วได้ ปรารถนาชั่วได้ ตระหนี่ได้ โอ้อวดได้ บ่ละอายแก่ใจ๋ได้ บ่กั๋วบาป ทำหื้อเป๋นคนเลวในเจ็ดข้อตี้ตุ๊ลุงได้นำมาเสนอ เพราะได้เฮียนมา ได้ศึกษาเล่าเรียนมา จากครูบาอาจ๋ารย์ จากหนังสือตี้เปิ้นพิมพ์แจก เขียนแจกในงานต่างๆ ตุ๊ลุงจ๋ำได้ก็นำมาเสนอหื้อปี้น้องตังหลายฟัง บางคนฟังแล้ว โอ้ ถูกต้องแต๊ตุ๊ลุง คือเปิ้นเขียนไว้ ตุ๊ลุงก็นำมาเสนอหื้อฟัง หื้อมันถูกต้อง หื้อฟังง่าย ใจ๊ง่าย กิ๋นง่าย อันเนี้ยเปิ้นว่ารากหญ้า รากหญ้า เศรษฐกิจเพียงพอเนี่ย เฮาบ่เข้าใจ๋ว่าเศรษฐกิจเพียงพออย่างใด บ้านเฮาก็มีอยู่ ข้าวเฮาก็มีกิ๋น ลูกก็มี เมียก็มี นัตตี้มีความสุขแล้ว ยังบ่สุขเตื้อ เพราะมันบ่เพียงปอ ใค่ได้แถมอย่างเอี้ย ได้โดยธรรมชาตินี่บ่เป๋นหยัง ได้ตางลัดนี่มันบ่ดี ได้ตางลัดนี่ไปก๊าของเถื่อนนี่จะไปเยียะ ถ้าเยียะลงไปแล้วก็อย่างตี้ว่าน่ะ กระดุมเม็ดแรกมันผิดละ เม็ดต่อไปมันผิดทำ ถ้ากึ๊ดบ่ดีใส่เปิ้นแล้วก็ ต่อไปมันบ่ดีไปประตกประเสี้ยง ถ้ากึ๊ดมันถูกต้องต๋ามน้ำต๋ามธรรมแล้วมันถูกไปหมด ปี้น้องญาติกาวงศาของตุ๊ลุงตี้ฟังรายก๋านนี้จะไปกึ๊ดผิด แต่ไปทำตั๋วผิด ก๋านโอ้อวดตั๋วว่าได้จ๋ำศีลกิ๋นตาน ได้เมตต๋าภาวนาอย่างหมู่นี้ บ่ใจ้ตางดี อันนี้เปิ้นว่าลักษณะของคนเลว โอ้อวด อวดตั๋ว มันผิดปะตกปะเสี้ยง ถ้าคิดผิดแล้ว ปากก็ผิด ใจ๋ก็ผิด ตั๋วก็ทำผิดลงไป ถ้าคิดถูกมันถูกปะตกปะเสี้ยง ในตางศาสนานี่สอนหื้อคนทำถูก เอาละเน่อ ปี้น้องตังหลาย ตุ๊ลุงยั้งเหียก่อนเน่อ ขอหื้อปี้น้องตังหลายได้ตั้งอกตั้งใจ๋ฟังไปตึงวันตึงวัน แล้วก็ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ ฟังเหียดีๆ ปอนนี่นา ถ้าอยู่ดีก็มีสุข ถ้าอยู่บ่ดีก็บ่มีสุข เนี่ย หื้ออยู่ดีมีสุข ทะเลาะเบาะแว้งกั๋น ผัวเมียผิดเถียง ต่างเถียงกั๋น ก็อยู่บ่ดี ก็มีความสุข บ่ผิดบ่เถียงกั๋น บ่ทะเลาะเบาะแว้งกั๋น อู้กั๋นโล่งส่งกั๋นปอ ก็มีความสุข หื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภกู้คนเน่อ ตุ๊ลุงจะปั๋นปอน ยกมือไหว้เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมก ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล ทะลวงประเทศชาติไทยก็เวมีชัยชโย เนื่องในวันคล้ายวันกำเนิดครูบาเจ้าศรีวิชัย และครบรอบ 144 ปี ในวันเสาร์ที่ 11 มิถุนายน 2565 นี้ มูลนิธิครูบาศรีวิชัย จังหวัดเชียงใหม่ ขอเชิญชวนชายไทยผู้เลื่อมใสในพระพุทธศาสนา และศรัทธาครูบาเจ้าศรีวิชัย สมัครอุปสมบทเป็นพระภิกษุจำนวน 9 รูป เป็นเวลา 9 วัน เพื่อเป็นสิริมงคลแก่ตนเองและครอบครัว เป็นรุ่นที่ 23 รุ่นเสริมสรรพมงคล อุปสมบท ณ วัดพระสิงห์วรมหาวิหาร แล้วเข้าไปฝึกปฏิบัติวิปัสสนากรรมฐานที่วัดร่ำเปิงตะโปธาราม ผู้สมัครจะต้องมีอายุ 20 ปีบริบูรณ์ขึ้นไป ไม่เกิน 45 ปี ไม่เคยอุปสมบทเป็นพระภิกษุมาก่อน ต้องเข้าฝึกท่องจำคำขออุปสมบทได้ไม่น้อยกว่า 4 ครั้ง และต้องอุปสมบทได้ครบ 9 วัน ไม่ต้องมีรอยสักที่อาจทำให้เสียภาพลักษณ์ของพระภิกษุสงฆ์ ผู้อุปสมบทไม่ต้องเสียค่าใช้จ่ายใดๆ แต่อาจจะร่วมบริจาคตามแต่จะมีจิตศรัทธาได้ ผู้สนใจสอบถามรายละเอียดและสมัครโดยตรงที่พระครูวินัยทรชัชวาล ชวนปัญโญ ผู้ช่วยเจ้าอาวาสวัดพระสิงห์วรมหาวิหาร โทร 081 882 8129 หรือที่นายพยูร มีทองคำ ประธานกรรมการมูลนิธิ โทร 089 700 7939 ตั้งแต่บัดนี้จนถึงวันศุกร์ที่ 13 พฤษภาคม 2565 นี้ ลังฟัง สถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษาต้านสาธุชนผู้ฟังทุกท่าน อันมีป้อ มีแม่ มีปี้ มีน้อง มีลูกเต้าหลานเหลน ป้อหนาน ป้อน้อย ป้ออุ๊ย แม่อุ๊ย คุณปู่ คุณย่า คุณตา คุณยาย ตลอดเถิงศรัทธาสันนิบาตตานเข้า เฒ่าแก่ใหญ่น้อยจายญิงผู้ฮับฟังรายก๋านนี้ทุกท่าน ขอหื้อสิ่งศักดิ์สิทธิ์มาปกปักฮักษา หื้อได้มีความสุขความเจริญ ด้วยก๋ายด้วยใจ๋เหมือนกั๋นทุกคนทุกท่าน มาแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม นักปราชญ์บัณฑิตผู้ฮู้ผู้ฉลาดตังหลายกล่าวว่าเป๋นเสียงตี้เป๋นสิริมงคล แต่ก่อนนั้นจะกิ๋นจะตานหยัง เปิ้นแห่ก๋องเจ็ดคืน เมื่อค่ำมาก็เซาะจ่าติดก๋อง ตี๋ตึงวันตึงวัน เมื่อค่ำมา แสดงว่าบ้านเฮาจะมีก๋านทำบุญทำตานแล้วเน่อ บ่มีวิทยุ บ่มีก๋านประกาศต๋ามบ้านต๋ามจองเจื้อบ่าเดี่ยว ก่อนก๋องออกแล้วก็หื้อเตรียมตั๋ว เซาะข้าวเซาะของ เซาะปูเซาะป๋า เซาะอาหารก๋านกิ๋นไว้ เปื้อจะได้ทำบุญทำตาน เสียงมองต่ำเข้าดังอยู่กู้บ้านกู้จอง แสดงว่าบ้านนั้น ต๋ำบลนั้น บ่กั้นบ่อยากหยังแล้ว มองยังทำหน้าตี้ของมองอยู่ เข้ามีในหล่องอยู่ เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงสวรรค์ เป๋นเสียงตี้ตักเตื๋อนคน เป๋นเสียงตี้กระตุ้นคนหื้อรีบเร่งปฏิบัติธรรมเมื่อเฮายังหนุ่มยังก๋ำ ก๋านปฏิบัติธรรมนั้นบ่ต้องไปกองคนอื่น ไปนิ่งคนอื่น ผัวนิ่งหื้อเมีย เมียนิ่งหื้อคนอื่น เอาเผื่อกั๋นบ่ได้ ป้อแม่เผื่อลูกก็บ่ได้ ลูกเผื่อป้อเผื่อแม่ก็บ่ได้ ปฏิบัติของใผของมัน เฮาบ่ต้องไปมองคนอื่น คนนั้นคนนี้เฒ่าละแก่แล้ว ยังบ่ไปวัดไปวา บ่ต้องไปผ่อเปิ้น เรื่องบุญเรื่องกุศล เรื่องความฮู้ความหลวกนี้ของใผของมัน ก่อนตี้ตุ๊ลุงจะได้นำรายก๋านนี้มาเสนอ หื้อต้านผู้ฟังตังหลาย เวลานี้จักได้นำปี้น้องตังหลาย ไหว้พระเจ้า ไหว้พระธรรม ไหว้พระสงฆ์ หื้อเป๋นสิริมงคล จะลุกก็ได้ จะนอนตี้นอนก็ได้ จะอย่างใดสับใจ๋ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิธัมมังสรณังคัจฉามิ ตุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนีโย อนุตตะรัง ปุญญะเขตัง โลกัสสาติ ราบนึ่ง กราบสอง กราบสาม ต่อไปนี้จะได้ฟังรายก๋านธรรมะกับประชาชน นำมาเสนอหื้อต้านตังหลายฟัง อย่าได้กึ๊ดว่ามาสั่งมาสอน คือนำมาเสนอ สอนหื้อฮู้ แล้วเอาไปสอนตั๋วเก่าหื้อหลวก เหมือนกับเคี้ยวเกี้ยวอาหาร แล้วลืนคนเดียว เอาไปบำรุงร่างก๋ายคนเดียว ธรรมะก็เช่นเดียวกั๋น สอนหื้อฮู้ว่าอันใดผิด อันใดถูก แล้วเอาไปใจ๊คนเดียว เพราะว่าคนนั้นต้องเตื๋อนตนเอง ต้องส่องตนเอง ตี้พุทธภาษิตว่า ตนเองติเตียนตนเองโดยศีลได้หรือไม่ คือตั๋วเฮาเนี่ย ติตั๋วเก่าเฮาโดยศีลโดยธรรมปู้นน่ะ ได้ก่อ ถ้าติได้ก็ติตั๋วเก่า ถ้าติตั๋วเก่าบ่ได้ เปิ้นผิดศีลผิดธรรม จะไปติเปิ้น ตุ๊ลุงนำมาเสนอนี้เปื้อหื้อเฮาติตั๋วเก่า แล้วสอนตั๋วเก่าหื้อเป๋นคนหลวก หื้ออยู่โตยสังคมได้ เอามาปรับปรุงมาแก้ไขกั๋นว่าอั้นเต๊อะ ม่วนใจ๋ดีใจ๋ ตี้มีปี้มีน้อง มีวงศาคณาญาติหลายคน มาฮับสารภาพกับตุ๊ลุงว่า ตั้งแต่ได้ยินตุ๊ลุงนำเอาธรรมะในตางพระพุทธศาสนามาสอนใจ๋ เป๋นคนตี้ดับอะหยังไปได้นัก เป๋นคนตี้หลวกขึ้นมา ฉลาดขึ้นมา ฮู้ขึ้นมา แต่ก่อนนี้บ่เข้าใจ๋เรื่องธรรมะธัมโม บ่าเดี่ยวนี้เข้าใจ๋แล้วว่าเป๋นธรรมะนี่ บ่ใจ้สอน บ่ใจ้ฟังเอาบุญอย่างเดียว ฟังธรรมะนี่ได้ตึงบุญตวย ได้ตึงกุศลตวย ถ้าฟังอย่างอื่นนี่ได้ก้าบุญกุศลบ่ได้ กำว่าบ่ได้กุศลนั้น บุญแป๋ว่าความดี กุศลแป๋ว่าความฮู้ ความฉลาด บุญกับกุศลนี่อยู่ตวยกั๋น ความดีกับความฮู้ความฉลาด มีก้าบุญอย่างเดียว บ่มีความฮู้ความฉลาด ก็ตกเป๋นขี้ข้าเปิ้น ตกเป๋นทาสของเปิ้น มีก้าความฉลาด บ่มีบุญ ก็เอาตั๋วบ่ป๊น เพราะฉะนั้นเฮาจึงได้ตึงบุญ ได้ตึงกุศล ตี้เปิ้นว่าคนใหญ่แล้วบ่ต้องใผสอนจิ้งหรีด แมงจอนใผสอนมันเต้น คือมันเต้นไปต๋ามธรรมชาติของมัน เฮาบ่เกยหันว่าขี้กุ่งเอาลูกสอนเต้นสักเตื้อ เกิดมามันเต้นคนเดียวมัน ลองเอามาเต้นสอนเต้นเตื้อตั๋ว เต้นเตื้อตั๋ว กำเดียวไก่สับไปหวดหมด คนเฮาจะหลวกจะแหลมต้องสอนตั๋วเก่า เตื๋อนตั๋วเก่า ถ้าตั๋วบ่เตื๋อนตั๋วเก่า บ่มีใผมาเตื๋อน และป้อก็จ้าง แม่ก็จ้าง มีหลายคนมาบอกว่า ตุ๊ลุง ขอสอนหมอนี้ก็หมอ ลูกคนเนี้ย ว่าหยังมันบ่ฟังเนี่ย บ่ต้องไปสอนมันแล้ว โวยล้ำไป มันจะบ่หลวกจะบ่ฮู้ เปิ้นตึงฮู้คนเดียวเปิ้น ยิ่งมีผัว ยิ่งมีเมียแล้ว มีลูกมีเต้ากับกั๋นแล้ว ยิ่งสอนตั๋วเก่าคนเดียว วันนี้จันได้นำเอากำโบราณเปิ้นว่า สิบปากว่าบ่เต้าต๋าหัน สิบปากว่าบ่เต้าต๋าหัน อันนี้เปิ้นแป๋งกำมาหื้อคนเฮาได้สำนึกตั๋วว่า ต๋าเฮายังบ่หันเตื้อ ได้ยินเขาว่า เฮาฟั่งเจื้อเตื้อ อันนี้แปลว่าศรัทธา แปลว่าความเชื่อ ต๋าเฮายังบ่หันเตื้อ มือเฮายังบ่ได้ยุบเตื้อ เปิ้นว่าไฟมันฮ้อนเนี่ย เฮายังบ่ได้หันไฟเตื้อ จะไปฟั่งเจื้อว่ามันฮ้อน เฮาต้องหันเหียก่อนมันเปลวเป๋นโว่โว่โว่ ถ้าอย่างอั้นก็ยังบ่เจื้อเตื้อ ก็เอามือเข้ายุบผ่อ จะฮู้ว่าเป๋นไฟ อันใดตี้มันบ่ดี เฮาก็ฮู้เอาคนเดียว ตี้เปิ้นบอกว่าสิบปากว่าบ่เต้าต๋าหันนั้น เปิ้นบ่หื้อเฮาเจื้อง่ายๆ เตื้อ พิจารณาเหียก่อน พริกมันเผ็ด เฮากิ๋นเข้าไป เฮาเถิงจะฮู้ว่ามันเผ็ด ต่อไปเฮาก็ฮู้ละ เผ็ดละ ละอ่อนกิ๋นพริกมันเผ็ดมันไห้ ต่อไปมันบ่กิ๋นละ มันฮู้ว่ามันเผ็ดละ อย่างใดก็ต๋าม ธรรมะก็อย่างอั้น สอนหื้อฮู้ แล้วก็เอาไปปฏิบัติคนเดียว เอาไปปฏิบัติคนเดียว ป้อแม่สอนหื้อฮู้ ครูบาอาจ๋ารย์สอนหื้อฮู้ บางทีครูจบประถมสี่ประถมห้ามาสอนลูกศิษย์ลูกหา เมื่อลูนมาลูกศิษย์ลูกหาจบแผวด็อกเตอร์ปู้น ใผสอนหื้อใผก็ได้ แต่ว่าสอนดีกับสอนบ่ดีนั่นเอง หื้อพยายามพิจารณาเอาเอง สิบปากว่าบ่เต้าต๋าหัน สิบต๋าหันบ่เต้าสัมผัส เอามือเข้าซามเข้าถูกต้อง ตี้เปิ้นว่า ต๋ากับรูปมันอยู่คนตี้ ถ้าหันแล้วเกิดก๋านสัมผัสขึ้นมา เกิดเวทนาขึ้น เวทนานี่ก็คือผลตี้ได้ฮับ คือเหตุกับผล ต๋าเป๋นเหตุ สิ่งตี้เฮาหันนี่ มันสัมผัสกั๋น ผลตี้ได้ฮับก็คือจะได้ฮู้ว่าอันใดขาว อันใดแดง เกิดเวทนาขึ้น หันอันใดงามก็เกิดสุขเวทนา หันอันใดตี้มันบ่ดีบ่งาม เกิดตุ๊กขเวทนา หมู่นี้เป๋นต้น ธรรมะนี่เลิกแลบ จะไปฟั่งเจื้อกั๋นง่ายๆ โดยบ่มีเหตุบ่มีผล คนตี้เกิดมาตึงวันตึงวันเนี้ย เพราะเหตุแล้วจึงมีผล บ่มีเตวบุตรเตวดา พระอินทร์พระพรหมต๋นใดมาสร้างคน แต่ดวงวิญญาณนี้บ่มีใผมาสร้าง มันเกิดขึ้นตั๋วใผตั๋วมัน เพราะฉะนั้นจะไปเจื้อกั๋นง่ายๆ สิบปากว่าบ่เต้าต๋าหัน มันเป๋นไปบ่ได้ ต้องป้อกับแม่มาอยู่กับกั๋น มันเถิงมีลูกมีเต้า ไปฟั่งเจื้อกั๋นง่ายๆ เตื้อ เพื่อผลประโยชน์อย่างก๋านเผยแผ่ศาสนาตึงวันตึงวันเนี่ย เพื่อผลประโยชน์ จะเอาคนแตกแยกกั๋น ไปคนตี้คนตาง บ่หื้อเตียวตางตวยกั๋น ตี้พระเจ้าพระสงฆ์เปิ้นออกไปจาริกอบรมศีลธรรมนี้ บ่ใจ้เผยแผ่ศาสนา ก็จะว่าเผยแผ่ศาสนาก็ถูก เพราะว่ากำว่าศาสนาแปลว่ากำสั่งกำสอน กำสั่งคือศีล คือกำสอนคือธรรม ถ้าคนมีศีลมีธรรมกั๋นหมด อันนั้นแหละคือคนตี้มีศาสนา ก๋านตี้บ่มีศีลบ่มีธรรมนั้นคือนอกศาสนา เมื่อตะวาตุ๊ลุงนำเอากำว่า คนก็ดี ตุ๊เจ้าก็ดี เป๋นคนตี้บ่น่าฮัก มีแปดอย่าง นึ่ง สรรเสริญคนตี้บ่น่าฮัก สอง ชอบตำหนิคนตี้น่าฮัก สาม มุ่งลาภ สี่ มุ่งสักการะ ห้า บ่มีความละอาย หก บ่มีความกั๋ว เจ็ด มีความปรารถนาชั่ว แปด มีความหันผิด อันนี้เป๋นนัยยะตี้นึ่ง นัยตี้นึ่ง แบบตี้นึ่ง แบบตี้สอง วันนี้จะนำมาเสนอ มีแถมแปดข้อ นึ่ง มุ่งลาภ สอง มุ่งสักการะ สาม มุ่งมีจื้อเสียง สี่ บ่ฮู้จักก๋าน ห้า บ่ฮู้จักประมาณ หก บ่สะอาด เจ็ด ชอบพูดมาก แปด ชอบด่าบริภาษเพื่อนร่วมพรหมจรรย์ วันนี้จะได้ขออธิบายหื้อปี้น้องตังหลายได้ฟัง ข้อนึ่งกับข้อสองนี้อธิบายไปแล้ว คือมุ่งผลประโยชน์ส่วนตั๋ว มุ่งตี้จะหื้อเปิ้นเคารพสักการะปู๋จา ทั้งๆ ตี้ยกมือไหว้ เฮาหันแล้วก็ดีใจ๋ตวย ดีใจ๋บ่ใจ้ว่ามุ่งหวังหื้อเปิ้นไหว้ตั๋วเอง คือหมายความว่าหมอเนี้ยได้ยินได้ฟังได้ก๋านอบรมจากป้อจากแม่มาก่อน ถ้าเฮาเป๋นคนอย่างอี้ เฮาคิดอย่างอี้ ถ้ากายไปนี่ย่ำหัวไม่ตี๋น ก๋ายหน้าวุ่นวั่นวุ่นวั่นนี่ ก้มก็บ่ก้ม งอก็บ่งอนี่ แสดงว่านาแก่ ป้อแม่บ่สั่งบ่สอน อันนี้บ่ใจ้ว่าก้มไหว้ตุ๊เจ้าแล้วจะได้บุญก็บ่ใจ้ คือมีวัฒนธรรมประเพณีดีงาม คนไหว้ก็ดี คนบ่ไหว้ก็ดีตึงสองอย่าง แต่ว่าบางคนนี่มุ่งใค่หื้อเปิ้นไหว้ตั๋วเก่า ในพุทธภาษิตว่า วัตติปฏิวัตตัง ผู้ไหว้ย่อมไหว้ตอบ เฮาบ่ไหว้เปิ้น อันนี้บ่ดีเต้าใด ข้อตี้สามว่ามุ่งความมีจื้อเสียง อันนี้ก็บ่น่าฮัก มากู๊นมาเกยมาหยังแล้วหวังเอาเฮาเป๋นสะพาน เชื่อมโยงหื้อตนเองมีจื้อมีเสียง มาแอบมาอ้าง ลูกศิษย์ลูกหาก็อย่างเดียวกั๋น มาอยู่กับวัดได้วันสองวัน เอาสถาบันของวัดไปอ้างว่าเป๋นลูกศิษย์วัดนั้นวัดนี้ อันนี้ก็บ่งามเต้าใด บ่ใค่มีใผฮักเต้าใด เอาสถาบันมาสู่ มุ่งใค่หื้อมีจื้อมีเสียง อันนี้ก็เป๋นคนบ่ใค่งามเต้าใด อย่างตี้เฮาเกยหัน มีลูกโฮงเฮียนตี้ถูกๆ บ่เอาไปเฮียน เอาไปเฮียนตี้โฮงเฮียนแปงๆ มุ่งใค่ได้จื้อเสียง แอบอ้างเอาสถาบัน แอบอ้างเอาสถาบันมหาวิทยาลัยนั้นวิทยาลัยนี้ แอบอ้างว่าเปิ้นจะได้ ถ้าจบหั้นมาแล้วก็จะเอาทำก๋านทำงานหมู่นี้เป๋นต้น อันนี้ก็บ่เป๋นตี้ฮักเต้าใด หันแก่ตั๋ว หันแก่ได้ล้ำไป นอกไปจากนั้น หื้อเปิ้นสักการะปู๋จา หวังจื้อหวังเสียง หวังหื้อมีจื้อมีเสียงเหมือนกับเปิ้นกับต้าน อันนี้ก็บ่ดีเต้าใด บ่มีใผฮักเต้าใด เฮาฟังกำอู้เฮาก็ฮู้เรื่อง ข้อตี้สี่ ไม่รู้จักกาล คือบ่ฮู้จักเวลากาละ ไอ้เต๊อะ อันเนี้ยก็บ่น่าฮักเต้าใด บ่เถิงเวลามันเตื้อ 6 โมงเกิ่งแล้วก้อยโทรมา บ่เถิงเวลามันเตื้อก็บ่น่าฮักเต้าใด หื้อจ๋ำไว้เน่อ ก่ำลังเอาความฮู้หื้อนะ ก่ำลังป้อนความฮู้หื้อ อันนี้เฮาว่าได้เพราะเฮาบ่ฮู้จักกั๋น ใผเป๋นใผบ่ฮู้ อยู่คนตี้คนตาง ถ้าว่าต่อหน้ากั๋นนี่ก็จะโขดจะเคียดหื้อกั๋น บ่เหลือบ่หันกั๋นนี่ก็ยังมิ่งละ ตุ๊ลุงว่าหื้อบ่ฮู้จักกาลเวลา เพราะนั้นจะเยียะหยังจะทำอะหยัง ต้องมีก๋านต้องมีเวลา เจ้าหนี้ตี้น่าฮักคือเจ้าหนี้ตี้ถามลูกหนี้เวลาตี้บ่มีใผ ถ้าเปิ้นมีอยู่หั้นลุบๆ ไปทวงหนี้ทวงสิน อันเนี้ยบ่น่าฮักสักหน่อย เจ้าหนี้ตี้บ่น่าฮัก ไปขายหน้าขายต๋าลูกหนี้ ด่าคนด่าลูกด่าเต้า ด่าส่องหน้าคนหลาย อันเนี้ยเป๋นป้อแม่ตี้บ่น่าฮัก ต้องสอนต๋อนตี้บ่มีใผปู๊น จะไปว่าแต่คนเลย ตุ๊ลุงขอโต้ษกับปี้กับน้องตังหลาย จะต้องเอาอู้เปรียบเทียบ เมื่อสบายสบายแต่ก่อนนี่ เมื่อหนุ่มเมื่อก๋ำนี่ เอาหมามาเลี้ยง เพราะมันเป๋นตั๋วเปิ้ง โอ้ เวลาหมามีหั้นจะไปสอนมัน เวลาคนมีหั้นจะไปสอนมัน สอนตี้บ่มีใผก่อนเน่อ ถ้ามีใผหั้น หมามีหั้นสักตั๋ว เฮาไปสอนมัน มันตึงบ่เยียะ สอนกาบหยัง สอนไหว้ สอนกาบ มันตึงบ่เยียะ มันบ่ใจ้เวลา บ่ใจ้กาละมัน มันกั๋วเสียเปรียบเปิ้น ถ้าบ่มีใผก่อน เฮาดูตั้งเขมัน ถ้าเฮาเฆี่ยนมันเตื้องมันหลาบ แถมเตื้องนึ่ง เฮาเอาไม้แส้บุบกับฟาก ปั๊บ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  มันตึงกั๋วละ อันเนี้ยสอนหื้อมีกาละเวลา อย่างตี้ว่าเขาสอนวอกหื้อเล่นละครน่ะ เอาไม้เข้าตุ๊บ ตุ๊บอย่างใดก็บ่เต้นบ่ดีด ก็เลยสอนแถมกำอะ บ่หื้อมีใผหั้นสักคน สอนคนเดียว เอาเจื้อกเข้ามัด บ่หื้อมันยาวนะ มอกเอาติดแป้นติดกระดานนั่นน่ะ แล้วเอาไม้เข้าตบๆ มันยังบ่เต้นเตื้อ เอาสังกะสีตี้เป๋นแผ่นนะ เผาไฟ แล้วเอาจ้งหื้อมัน แล้วต่อยไม้ปั๊บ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  มันฮ้อนน่ะ สังกะสีมันฮ้อน มันก็เต้นย่องเต้นย่อง ตั้งหั้นมามันหลาบคุ้มเจียนต๋ายอะ ก็เฮาเอาไม้ตบๆ มันตึงเต้นละ มันกั๋วโดนสังกะสีฮ้อน อุปมาฉันใด เปรียบเทียบเอาไว้ ว่าฮู้จักก๋าน ฮู้จักเวลา ด่าลูกด่าเต้าก็ฮู้จักเวลา สอนลูกสอนเต้าก็ฮู้จักเวลา ไปสอนกวมตี้เปิ้นมาอยู่หั้น มาบ้านเฮา อันนั้นบ่ถูกต้อง เยียะหยังหื้อถูกต๋ามก๋านต๋ามเวลา ไปทวงหนี้ทวงสินกั๋นพ่อง สอนกั๋นพ่อง มันบ่ใจ้กาละเวลา มันจะโขดจะเกลียดหื้อกั๋น แล้วคนเฮานี่มันมีปมด้อย อย่างคนขี้เหล้าเนี่ย เฮาว่าได้ต๋อนตี้บ่มีใผก่อน ถ้าต๋อนตี้มีคนได้ยินเข้าใส่จะไปว่าหื้อมัน กิ๋นเหล้าแล้วเนาะ ฮากเลือดเหล้าแล้วเนาะ หมู่นี้เป๋นต้น มันจัง มันบ่ชอบ ถ้าเฮาบ่เกยกั๋น โอ้ มีแถมหลายอย่าง นักหนาปาป้าน วันนี้นุ่งเสื้อสีนั้นสีนี้งามเนาะ เปิงกับตั๋วเนาะ จะไปว่า ว่าไปแล้วเขาจังหัว ไปบ่น่าฮักสักหน้อย ไปตักหั้นตักนี่เขา ตุ๊ลุงเกยมาแล้ว เฮาว่า เพราะว่าคนเกยกั๋นนะ เฮาก็นึกว่าบ่ว่าหยัง เกยกับผัว แต่เมียเปิ้นบ่เกยเต้าใด เฮาได้ยินเขาว่า เฮาก็ว่าตวยเปิ้น พกเมียมาด้วยเหรอ ป้อจายเปิ้นก็บ่ว่าหยัง บ่โขดบ่เกลียดหยัง แม่ญิงปู้น ผ่อหน้าบูดปึ้งชึ้งปึ้ง เฮาได้ยินเขาว่า เฮาก็ว่าตวยเขา อันเนี้ยมันบ่ใจ้กาละเวลาดีว่า บ่ใจ้กาละเวลาตี้จะไปทวงหนี้ทวงสิน บ่ใจ้กาละเวลาตี้จะไปด่าไปแจ้งกั๋น บ่ใจ้กาละเวลาตี้จะต้องทำ มันผิดสังเกต บุคคลเช่นนี้บ่น่าฮักเต้าใดเน่อ บ่น่าฮักเต้าใด หื้อฮู้จักกาละเวลา มีหลายคนตี้โทรศัพท์มาอู้ตุ๊ลุง อู้เมิน อันเนี้ย แล้วก็เปิ้นว่าหื้อ มีคนหลายคนอยู่ตี้จะอู้กับตุ๊ลุง อย่าอู้เมินล้ำเหลือ เนี่ย แล้วเปิ้นได้ยินเปิ้นก็โขดแหมเนาะ เนี่ย จะไปฟั่งโขดเตื้อ โขดนี่ทำหื้อตั๋วเองแก่โวยน่ะ คนตังหลายว่าอั้นลูก อะหยังน้อยก็มิ่ง อะหยังน้อยก็มิ่ง หน้าแก่ก็งอก ฟั่งโขดเตื้อ หาเหตุหาผลมันเหียก่อน หาต้นหาป๋ายมันเหียก่อน แล้วเฮาก้อยโขดก้อยเกลียด มันเป๋นกำตี้มันถูกต้อง คือฮู้จักกาละเวลา บ่ฮู้จักกาละเวลานั้น ถ้าอู้โทรศัพท์ ต่อโทรศัพท์ บ่ใจ้ออกอากาศ อันนี้ก็ไปแถมอย่าง เมินเต้าใดก็ได้ อันนี้ต่างคนต่างใค่ฟัง ต่างคนก็ใค่ฮู้ ถามกำถาม ถามกำเดียวก็ปอละ บ่ถ้าถามหลายกำ คนอื่นจะถามอยู่ อันนี้จื้อว่าคนเป๋นตี้ฮัก น่าฮักอะ อ๋อ รบกวนตาเอี้ยเน่อ สวัสดีครับ สวัสดีค่ะ สวัสดีเจ้า ยังเหีย ถ้าอู้ยาวล้ำไป เปิ้นก็ฮ้องกั๋นว่า บ่ฮู้จักก๋าน บ่ฮู้จักเวลา นึ่ง มุ่งแต่ลาภ สอง มุ่งสักการะ สาม มุ่งมีจื้อมีเสียง สี่ บ่ฮู้จักก๋านเวลา ก๋านไปหาเสียง จะสมัครแก่ สมัครแฟ้น สมัครอะหยังก็ต๋ามเต๊อะ เวลาเปิ้นอู้เปิ้นสนทนากั๋นก็ดี เวลาเปิ้นป่วยอยู่ก็ดี เวลาเปิ้นทำงานของเปิ้นก็ดี ฟั่งไปสูนหาเสียงเต๊อะ จะเป๋นแก่ก็จ้าง เป๋น อบต. ก็จ้าง ไปผ่อเปิ้นเหียกั๋น บ่ทั่งสูนเต๊อะ จะต้องก๋านหยังกับเปิ้นก็อย่างเดียวกั๋น หื้อฮู้จักกาละเวลา บางทีนี่เฮาก่ำลังอู้กั๋นม่วนๆ เป๋นเจ้าเป๋นนายพ่อง เป๋นคนมีจื้อมีเสียงพ่องอย่างเงี้ย ก่ำลังอู้กั๋นถามไถ่กั๋นดี สดเข้ามาละ ตุ๊ลุง ขอยืมถ้วย ขอยืมขันโตก เนี่ย เลี่ยงๆ ไปถามคนอื่นปู้นก็ได้ เลี่ยงๆ ไปถามเณรก็ได้ ตุ๊เจ้าก็ได้ คนบ้านก็ได้ มายืมขันโตก เปิ้นก็ตึงจะบอกว่า คนนั้นคนนี้เป๋นคนเฝ้าเอี้ย อันนี้บ่ฮู้จักกาละเวลา เปิ้นอู้กั๋นอยู่ ไปแตงเปิ้น ไปแตงเปิ้น ผ่าเปิ้นเองอะ บ่ใจ้แตง ก็แตงอะ กำอู้ของเปิ้นก็เลยย้างไปเหีย เปิ้นก่ำลังสนทนาธรรม หื้อฮู้จักก๋าน ฮู้จักเวลา ฮู้จักกาละ มันเดิ็กมันดื่นเกินไป หยังเกินไป คนตี้ชอบก็ชอบ บ่ชอบก็บ่ชอบ ฮู้จักหน้าตี้กาละเวลา บางคนใค่หื้อเปิ้นอวดด่าผัวส่องหน้าเปิ้น เปิ้นหันแล้วเปิ้นจังหัว บ่น่าฮักสักหน้อย เยียะนี่ ถ้าบ่มีใผซ้ำฮ้ายมันจะด่าผัวเต้าใด แสดงออกมาแล้วว่า เยียะเนี่ยเป๋นคนบ่ดี ใผบ่ใค่คบหาสมาคมละ ใผบ่ใค่อู้ตวยละ ด่าเมียส่องหน้าเปิ้นเยียะ ด่าผัวส่องหน้าเปิ้น ใค่หื้อตั๋วเปิ้นฮู้ว่าตั๋วเนี่ยมีฤทธีข่มผัวได้ ข่มเมียได้ หมู่เนี้ย ใผบ่น่าฮักเต้าใด อันตี้เปิ้นว่า เยียะหื้อเปิ้นฮักยากนักจักหวัง เยียะหื้อเปิ้นจังกำเดียวก็ได้ เยียะ ใผใค่หื้อมีปิยวาจ๋า ใค่หื้อเปิ้นฮัก ก็หื้อเป๋นคนฮู้จักก๋าน ฮู้จักเวลา ถ้าบ่ฮู้จักก๋าน ฮู้จักเวลานี่มันบ่น่าฮักน่าแปงเต้าใด วันนี้ตุ๊ลุงได้สี่ข้อเหียแต๊เน่อ เวลามันน้อยไป ปอ 6 โมงเกิ่งป๋ายละ ใผยังบ่ลุกก็ลุกเหียเน่อ ลุกเน่อ ขวายแล้ว จะไปจุกอยู่จันอยู่ เวลาหลับเวลานอน จะไปนอนนักล้ำไป คนเฮานี่มีอ่องอออยู่ตังบนหัว ไปนอนนักล้ำไป จะบ่ตันเปิ้น อ่องอออยู่บนหัวนี่ มีหัวกึ๊ดตี้ดี แปลกตี้ดี ไปนอนนักนี่กึ๊ดหยังบ่ออก กึ๊ดหยังบ่ออก กึ๊ดก็เศร้าไปหยังไป ถ้านอนกึ๊ดแต๊ๆ ก็ดีไปอย่าง ถ้านอนบ่กึ๊ดเนี่ย นอนอยู่บ่ดาย จุ่งอู้ลูก ลูกยังบ่หลับเตื้อ แม่มันหลับเหียก่อน ลุกเน่อ ปรับเนื้อปรับตั๋ว อ่องออมีบนหัว ควายก็อยู่ซื่อตั๋ว หมูก็อยู่ซื่อตั๋ว อีวิ่นซ้ำฮ้าย อีวิ่นนี่ฮ้องว่าค้างคาว เอาหัวหย่อนลง บ่มีกำกึ๊ดกำอ่านหยัง คนเฮาต้องมีกำกึ๊ดกำอ่าน ไปนอนนักบ่ได้ ลุกเน่อ ลุก อันเรื่องสตินี่ ก็ตุ๊ลุงก็นำเอามาอู้ นำเอามาเล่า นำมาเสนอ ก็ตี้เล่ามาบ่าเดี่ยวเนี่ย เกี่ยวกับคนเฮาเนี่ย ก็หื้อมีสติเหมือนกั๋นนะ เกี่ยวกับสติล้วนๆ เนี่ย จะไปมุ่งลาภ จะไปมุ่งประโยชน์ส่วนตั๋ว อย่างวันนี้ก็เกี่ยวกับสติล้วนๆ ก็ แล้วก็จะได้อธิบายแถมกำ ฮัลโหล ฮัลโหล เจริญพร ไหว้สาเจ้า เออ ไหว้สาเจ้า บ้านป่าแก เจ้า โอ้ จ๋ำได้เอ้ย โอ้ จ๋ำได้แล้ว เจ้า ปี้ยองเนาะ เจ้า อันจะถามตุ๊ลุงหน่อยเดียวนะเจ้า ได้ คือว่าข้าเจ้ามันเป๋นคนอย่างใดอะ มันขี้นอนหลับเมื่อวัน ตุ๊ลุงมีบ่หยังพ่อง จะหื้อมันได้นอนหลับเมื่อวันน่ะ โอ้ คนต๋าบ่ดีนี่มัน เจ้า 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 มันบ่จ่างไปงานตี้ไหนอะเจ้า จ่างเยียะหยังเนาะ เจ้า แต่ก็นอนหลับอะ แล้วก็อ้วนขึ้น อ้วนขึ้นอะเจ้า อ้วนขึ้นติ๊กๆ เจ้า น้ำหนักมี 80 กว่า ก็พยายามก่ะ เจ้า ยิ่งอย่างใดอะ แนะนำข้าเจ้าได้ก่อ ก็ต๋ามหานี่เยียะหยังได้พ่อง ไปแกะกระหอมกระเทียมฮับจ้าง เออ เออ เอาอย่างอั้นดีก่ะ มันมีตี้ไหนล่ะ เดี๋ยวเปิ้น มีละ เปิ้นบ่มาแกะแล้วเนี่ย มีแกะแล้ว เจ้า เออ เยียะหยังต๊อบๆ แต๊ๆ ได้ก่ะ เอ๊ะ ก็จ่างเยียะหยังเนี่ย มันจ่างเยียะหยัง อัน เดี๋ยวคาถาเปิ้นมี มื้อนอนหลับเมื่อวันมีคาถาก่อเจ้า เปิ้นมีจะใด อ๋อ คาถาก็สตินะก่ะ เออ บ่หลับ บ่หลับมันก่ะ เออ ข้าเจ้าก็ไหว้ถามตุ๊ลุง เออ มาเด้อนะเจ้า เออ เออ ขอบคุณซะอีกนะเจ้า เจ้า ไหว้สาเจ้า โอ้ ได้ผลดีแต๊เฮ้ย ก้าอู้นี่ ฮู้จักก๋าน ฮู้จักเวลา เออ ดีแต๊เน่อ ใผจะอู้หยังก็อู้กับตุ๊ลุง อู้ได้เน่อ ถ้าตุ๊ลุงบ่อู้กับตุ๊ลุง ตุ๊ลุงก็จะถามเน่อ ใผตอบได้ก็ตอบมาเลย ตอบบ่ได้ก็ดักไว้หั้นอยู่ อู้ปั้นตัก ดักหัวอยู่ ดักหัวอยู่ จะไปอู้ออกมา จะถามว่ากำเดียวก่อนเน่อ กึ๊ดใจ๋บ่ได้เต๊อะนะ มันมีใผอู้ตวยอะ มีรูสองรู ไม่มีหู แต่มีขา อะหยังอ้อ มีฮูสองฮู บ่มีหู แต่มีขา อะหยังอ้อ แน่ ใผตอบได้ตอบมาเน่อ อันตี้ท่านด็อกเตอร์ไสว ท่านพระครู ตี้เปิ้นถามกั๋นตะคืนนี้นะ บ่ใจ้ต้นไม้งม เป๋นต้นไม้ขี้เหล็ก มีอำเภอแม่ริมเนี่ย ไม้ขี้เหล็กหลวง บ้านขี้เหล็กหลวงก็มีอยู่บ่าเดี่ยวนี้ ขี้เหล็กต้นนั้นมันหลวง มันใหญ่ นกหัสดีลิงค์นี่มันจั้งมาเกาะ มาเกาะแล้วมากิ๋นคน มันใหญ่ มันบ่มีต้นไม้ไหนเกาะ มาเกาะตี้ไม้ขี้เหล็กหลวง จ๋ำไว้เน่อ บ่ใจ้ไม้งม ฮัลโหล เออ เออ ฮูสองฮู บ่มีหู มีขา มีหู มีแต่ขา บ่ใจ้เตื้อ บ่มีหู แต่มีขา ฮูดังมีขา เออ ยินดีเน่อ ตอบบ่ได้ หื้อคนอื่นตอบก็ได้ เป๋นต้นไม้ขี้เหล็กหลวง มีขี้เหล็กหลวง ขี้เหล็กน้อย ขี้เหล็กหลวงนี่มันใหญ่ มันมากิ๋นคนน่ะ นกหัสดีลิงค์นั่นน่ะ แล้วก็วันนึ่ง พญาเจ้าเมืองใค่ฮู้ว่ามันใหญ่เต้าใด พญาเจ้าเมืองออกมาก็ออกบ่ได้ กั๋วนกหัสดีลิงค์กิ๋น ใจ๊หื้อหมู่ตี้มีศิลปะในก๋านขีดก๋านเขียนก๋านวาดนั่นน่ะ ไปวาดเอามา ปรากฏว่ามันก่ำลังกิ๋นจ๊างอยู่ กิ๋นตังก้นจ๊าง นกตั๋วนั้นน่ะ แล้วก็ยังเหลือแต่หัวมัน อันเนี้ยเขาไปวาดก็ได้ตึงหัว ตึงได้ฮูปนกโดยเป๋นนกหัสดีลิงค์ ฮัลโหล ขอนมัสก๋านเจ้า เออ บ่ตอบปัญหาแล้วเจ้า เออ อะหยังอะ ปิ่นโตเจ้า มันมี มีสองขา มีหู มีหู อ๋อ มันมี เออ ปากดี มี ฮะ มีปากสวยหรอ จะแม่นว่าฮะ มีสองหู หูซ้ายหูขวา แม่นเหรอเจ้า ยังบ่ อันตี้กำตอบของเปิ้นว่าอันนี้มันถูกเตื้อ เปิ้นตอบแบบใดอะ เออ มีหูสองหู เจ้า บ่มีหูเนี่ย แล้วปิ่นโตนั้นมัน แล้วก็มีแต่ขาเนี่ย เปิ้นตอบ มีขา เปิ้นว่าอันมียับอะ เออ มีหูสองหูอะ ตี้เฮาเอามือซุกอะ อ๋อ บ่มีหู เออ ปิ่นโตมันมีหูเนาะ เออ เออ มีแต่ขา เออ แต่เนาะ เออ เออ ขามียับเนาะ เออ เจ้า เออ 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 ขาไปบ่หื้อว่าไข่ป๋านั่นกะเนาะ เจ้า ขามียับนั่นเนาะ ครับ ขาไปไข่ป๋า เออ บ่หื้อว่าไข่ป๋า ขามียับนั่นเนาะ เจ้า เออ ข้าเจ้าขอถามหน่อย เออ เอ้า ว่า ไอ้อย่าง เอ้า อัน เมื่อเป๋นตั๋วนี่คนกั๋วนะ เออ ถ้าเป๋นขี้มันเลยมีคนไหว้คนสาอย่าง เออ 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 เจ้าจะถามคนอื่น แต่ เออ ถามตุ๊ลุงนะ เออ บ่หื้อตุ๊ลุงตอบเนาะ เจ้า เออ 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 เมื่อเป๋นขี้มีคนไหว้เนาะ เจ้า เออ เมื่อบินได้นี่คนกั๋ว คนกั๋ว เออ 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 คือมันกรรมมันคับแหละเนาะ เจ้า เมื่อเป๋นขี้นี่คนไหว้ เออ เมื่อบินได้นี่คนกั๋ว เจ้า เออ คือคนอื่นตอบเนาะ เจ้า ตี้ไหนหา ในเวียงไหมเจ้า อ๋อ ในเวียงนี่กา เจ้า ชัดเจนดีเนาะ เจ้า เออ ยินดีเน่อ เจ้า ใผตอบได้หา ละอ่อนตอบก็ได้เน่อ เอ้า ง่ายเหมือนอ้ายกิ๋นกล้วยน่ะ กิ๋นกล้วยยังได้ปอก ฮัลโหล ครับ เออ ครับ เออ จื้อสัตว์อะหยังอยู่ตี้คอ ฮะ ใผตอบก็ได้ จื้อสัตว์อะหยังตี้อยู่ในคอคนครับ จื้อสัตว์อะหยัง ตี้อยู่ในคอคน เออ อยู่ในคอคน สัตว์อะหยังอยู่ในคอคน ใผตอบก็ตอบเน่อ เป๋นขี้คนไหว้ บินได้คนกั๋ว สัตว์อะหยังอยู่คอคน อ้าว ฮัลโหล ฮัลโหล ตอบอันใดครับ เจ้า เออ ตอบเจ้าหวา เออ คนเจ้านั่นแหละเจ้า ฮะ เขาตอบว่าผึ้งแม่นก่อ ถ้ามันเป๋นขี้เปอร์สีเต้นไหวแม่นก่อ เออ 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 แล้วก็ตี้เป๋นสัตว์อยู่คอคนคอหอย เออ แม่นก่อเจ้า สัตว์อะหยัง อยู่ตี้คอคนหอย หอย เออ อยู่ตี้คอคนนี่ อ้าว เปิ้นฮ้องว่าคอหอยใจ้ก่อ เออ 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 แม่นก่อเจ้า โอ้ เก่งเนาะ ป้าแกนี่เก่ง เจ้า เจ้า เออ ไหว้สานะเจ้า เออ แม่นน่ะเนาะ หอยมันอยู่คอคนเนาะ เจ้า เจ้า คอหอย โอ้ ได้ถึงสองข้อ เออ เออ ตุ๊ลุงมีก่อ โอ้ มีค่ะ หัวใจ๋ 100% เนาะ นะ สุมาเต๊อะนะเจ้า ว่าอี้ได้เนาะ อ๋อ เป๋นหยัง ตุ๊ลุงถือบ่ตื้อหยัง โอ้ ได้สบายเลย เออ ได้ตึงสองข้อเฮ้ย ป้าแกนี่นะ เผิ้ง ตุ๊ลุงก็ว่าจะขี้เผิ้งนั่นเนาะ เมื่อเป๋นขี้นี่คนไหว้ เออ แล้วก็สัตว์ตี้อยู่คอคนก็หอย มันเป๋นแมลงนะ สัตว์ บ่ใจ้สัตว์นะ แมลงอะไรอยู่ตี้คอคน มาลอยแหง แมลงหอย เออ นุ่งผ้าขาวเหมือนแม่ชี น้ำใจ๋ดี คนดีไปหา คนดีไม่ไปหา นุ่งผ้าขาวอย่างแม่ชี น้ำใจ๋ดี และคนดีๆ บ่ไปหา ใผอ้อ ตอบได้ก็ตอบมาเน่อ ป้าแกยังเนี่ยก่อน หื้อคนอื่นตอบอ้อ เอ๊ะ ลูกหลานของตุ๊อุ๊ยไปไหนเหียหมดหา ไปละเน่อ ลุกกั๋นเหียก่อนเน่อ ตี้วัดแสนฝางนี่เปิ้นจะทำบุญน้ำเผิ้ง ทำบุญหื้อปู่ย่าต๋ายาย ใผมีผ้ามีครัวหยังเอาไปฮอมเปิ้น วันใดนั้น วันพูกตุ๊ลุงจะบอกหื้อแถมกำ โอ้ เปิ้นนิมนต์ตุ๊เจ้ามาเจริญพุทธมนต์ ม่วนอกม่วนใจ๋เน่อ เปิ้นขอหื้อตุ๊ลุงประกาศวัดสันขวางเน่อ ใผอยู่ใก้ๆ หั้น บ้านอุปากา บ้านสันขวางกา จังหม้อยกา ไปหาไปร่วมเปิ้นเน่อ ฮัลโหล ฮัลโหล เออ ตุ๊ลุง เจ้า ขอฝากปัญหาหื้อปี้ยองหั้นตอบสักข้อเหรอ เออ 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 เนาะ ปี้ ตอบ เออ มันป้าแกนะ เจ้า มันตอบเก่งได้ ตอบกำเดียวสองข้อก่อนนี่ เออ เออ ก็คือว่าถามเปิ้นว่า สี่หูฟันต๋า สี่ขาสองป้อง คือหยัง หื้อเปิ้นตอบมากำเน่อเจ้า สี่หูฟันต๋า สี่ขา สองป้อง เจ้า เออ คือปี้ยองตะกี้ตอบมากำเน่อเจ้า ตุ๊ลุงรับรองว่าได้แน่นอน เจ้า ปี้คนนี้เก่งเน่อ เจ้า บ้านป้าแกนะ เจ้า เอ้า ปี้ป้าแกตอบลอ สี่หูปันต๋า สี่ขาสองป้อง อะหยังอ้อ ละลวดตอบอันนี้ตวยเน่อ นุ่งผ้าขาวเหมือนแม่ชี น้ำใจ๋ดี คนดีบ่ไปหา ฮัลโหล เจ้า ตุ๊ลุงเจ้า เออ นี่บ่ใจ้ปี้คนนั้นนะ เออ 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 คนละตี้ คนละตี้ อันนี้เสียงม่วน นี่เสียงม่วน นุ่มนวล เออ ใผๆ ก็ว่าพิสมัยเสียงม่วน ฮัลโหล อะหยังก็ ตอบว่าสามเจ้า ตุ๊ลุง เออ เออ สี่หูแตนต๋า สี่ขาสองป้องนี่นะ เจ้า แต่ว่าจ๋ ำ เจ้า นุ่งขาวเหมือนแม่ชีเหรอ นุ่งขาวเหมือนแม่ชีนี่น้องยังนึกบ่ออกเลย โอ้ คน จ้ะ คนดี ตื่นมานี่เสียงบ่แหบบ่แห้งตุ๊ลุง เออ ได้ยินละ แต่คืนนี้อู้กับเปิ้นเมินลงไป บ่ใจ้ เนอะ บ่ใจ้จ้ะ บ่ใจ้เสียงน้องจ้ะ แม่น อู้เรื่องไปตอดผ้าป่า อ๋อ อันนั้น เออ แม่นนะคะ เออ ตอนนั้นแม่น น่ากะ ลุงจ๋ำได้ เอ้า เสียงนี่เหมือนใผ นั่นแหละ เออ สวรรค์ประทานมาหื้อโดยตรง เจ้า เออ อันก็คงจะฮู้แล้วเนาะ เออ วันหลังจะเล่ารายละเอียดฟัง แล้วจะมีหนังสือไปหาตุ๊ลุง เออ เลยนะ หลังไมค์ หลังไมค์เนาะ เนี่ยเจ้า อู้หลังไมค์ว่ะ เจ้า มันเมิน หลังไมค์แล้วก็เอาหนังสือไปให้ด้วย เจ้า เลยนะ เจ้า เจ้า สวัสดีเจ้า เออ หวัดดี อู้เมินก็บ่ฮู้จักกาลเวลาแถมเมาะ จะโคตรหื้อเปิ้นแถมเมาะ นุ่งขาวเหมือนแม่ชี ใจ๋ดี คนดีบ่ไปหา ฮัลโหล นมัสการเจ้า แม่น้องป๊อบหวา บ่ใจ้เจ้า เออ เจ้า นี่หนองหมูเจ้า โอ้ หนองหมู ป้าลุงหลายวันแล้วเนอะ บ่ได้โทรเข้าหานะ เจ้า อ๋อ สวัสดีนะเจ้า เจ้า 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 ก็บ่มีหยังจะมาอู้ฟังป้าลุงบ้านเจ้า เออ มาอู้ โยมแม่ว่าหนองหมูเจ้า อู้ตวยตุ๊ลุงบ่ได้เนาะ เจ้า ยินดีเนอะ เจ้า ไหว้สาเจ้า เออ ยินดี ยินดี สี่หูแสนต๋า สี่ขาสองป้อง คือจ๋ำ จ๋ำมีสี่หู แล้วก็มีสี่ขา บ่ แสนขา สี่หูแสนต๋า แล้วก็ สี่ขาสองป้อง ป้องนั่นก็คือก้องแก้งน่ะ บ่าล่องก้องแก้งเนี่ย ก้องแก้งนี่มาจากบ่าล่องก้องแก้งโน่น มันฟัดกั๋นไปฟัดกั๋นมา บ่าล่องก้องแก้ง บ่าล่องก้องแก้งเนี่ย ก็เลยเป๋นก้องแก้งตลอดบ่าเดี่ยว เอาบ่าฮ้ายบ่าดีนี่บ่ใค่ฮู้จักเน่อ ละอ่อนบ่าเดี่ยวนะ พญาเจ้าเมืองใจ๊หื้อคนไปตัดไม้นั่นเหีย เฮาก็ตึงเงิดว่าจะเอาอะหยังมาเลื่อย แต่ก่อนเลื่อยก็บ่มี อันนั้นเป๋นไม้ขี้เหล็ก ขี้เหล็กหลวงมีเน่อ อำเภอแม่ริม ฮัลโหล หลุดไปเหียละ จ้างมัน โทรมาแถมใหม่เน่อ โทรมาเต๊อะ บ่ว่าใผ ตุ๊ลุงฮับหมด แต่ว่าจะไปโขดไปเคียดหยังหื้อตุ๊ลุงเน่อ อันว่าอย่างอี้ก็บ่ได้แถมเมาะ แม่แก้วบ่หื้อใค่ว่าแถมเมาะ อันตี้เฮาว่าฮู้จักก๋านฮู้จักเวลาอย่างหมู่นี้นะ จะไปมิ่งไปไหม้หยังเน่อ มันมีเป๋นอย่างเอี้ย วันพูกจะได้อธิบายแถมสี่ข้อ เป๋นคนตี้บ่น่า เปิ้นบ่ฮักอี้เต๊อะ เปิ้นบ่ใค่ชอบกั๋น คนใดใค่ฮักก็ฮู้จักก๋านเวลาอย่างตี้ว่าน่ะ ฮัลโหล ฮัลโหล เจ้า ได้ยินแล้ว ไปโกรธให้ตุ๊ลุง ตุ๊ลุงอู้เป๋นแน่นอนตุ๊ลุงเนาะ เจ้า ตุ๊ลุง เจ้า จ๋ำได้ก่อ โอ้ แม่สาหลวง เจ้า ขอบคุณเจ้าตี้ยังบ่ลืมเจ้า บ่ลืม เจ้า ตื่มตึงบ่ลายนะ เจ้า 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 ตอบปัญหาตุ๊ลุงหา เจ้า นุ่งขาวเหมือนแม่ชีอะ ใจ๋ดี คนดีบ่ไปหา อะหยังอ้อ นุ่งขาว ตุ๊ลุง ฮะ จ๋ำมันก่อ ใจ้ อันตี้ตะกี้ว่าอันสี่หูแสนต๋าลูก ตะกี้ตุ๊ลุงว่าก้องแก้งก้องแก้งนี่ลูก อันนั้นจ๋ำ เจ้า อันนี้ทำไมนะ เจ้า นุ่งขาวเหมือนแม่ชีนี่ ใจ๋ดี คนรักคนดีบ่ไปหา อะหยังอ้อ อะหยังอ้อ ตุ๊ลุง เจ้า วันนั้น อัน เดี๋ยวอู้เรื่องวันนั้นดีกว่าเนาะ อ๋อ อันน่ะเหมาะ เจ้า อันนี้มาตอบเรื่อง ตอบว่าพญาปึกนะตุ๊ลุง พญาปึก ตุ๊ลุง เจ้า วันนั้นได้อันเข้าไปในอะนะ ได้ฝ้ายมาอย่าตุ๊ลุง อ๋อ ได้ฝ้ายมามัดมือเนาะ มากะวันนั้น เจ้า เจ้า มาก่ะตุ๊ลุง เอาตางใส่อันทำบุญร่วมหัวตุ๊ลุงตี้ตู้หั้นเหรอ อันกะ แล้วก็เอาหยังมาตาน เอาของเหมือนเจ้าเนี่ยมาสร้างอย่าง เอาก็สตางค์อย่างเดียว สตางค์ก็ดีละ ฮะ ไปตวยตุ๊เจ้าอย่างวันนั้นน่ะ อ๋อ ไปกับลำโล่นเจ้า ไปตวยตุ๊เหรอ เจ้า เข้ามาตวยตุ๊เน่อเอ้ย เข้ามากับพระ ตุ๊ลุง ได้กิ๋นข้าวยังวะ ได้กิ๋นข้าว ได้กิ๋นข้าว ได้กิ๋นกับเจ้า ได้กิ๋นก๋วยเตี๋ยว โอ้ ก๋วยเตี๋ยวเจนะ โฮงทานเปิ้นนักตุ๊ลุงเนาะ โอ้ นัก โฮงทานเนาะ ปี๋หน้าซ้ำจะนักเน่อ เจ้า ต๋ามตี้ไปก็นักกว่านั้นนะ โอ้ เจ้า ได้ฝ้าย ได้อัน ได้กิ๋นขนมเนี่ยกะ ตี้เปิ้นหื้อ ตุ๊ลุงเปิ้นไปจ่ายในอันตุ๊ลุงเนาะ ขนมมีกะ เจ้า มีเจ้า ขนมจีนนั่นกะเจ้าเนาะ แม่บ้านเปิ้นไปจ่ายหื้อตี้อัน ตี้นั่ง ตุ๊ลุงหั้นนะ ตี้นั่ง นั่งกะตุ๊ลุง นั่งอันนั้นเนาะ สืบชะตาเนาะตุ๊ลุงเนาะ สืบชะตากะ เจ้า เจ้า ไปด้วยกั๋น ลำโล่น ตี้เขาอยู่อันนั้น คนนั้นเปิ้นก็เอารถไปยนต์คนเดียวเหมือนกั๋นตุ๊ลุง เจ้า ปี๋หน้า ไปวันนั้นนะ ปี๋หน้ามาแถมเน่อ เจ้า เจ้าของดีแจก เจ้า วันนี้ตุ๊ลุงไปไหน ไปโรงพยาบาล ฮะ โรงพยาบาล โอ้ จันทร์พุธ โรงพยาบาล จันทร์พุธศุกร์ เจ้า เจ้า วันนี้ก่อน วันนี้เป๋นวันดา เจ้า วันนี้นะ ดาหยัง บ้านพระเจ้าฮะ ศพอ้ายอะเจ้าตุ๊ลุง อันกะ วันนี้เป๋นวันดาเจ้า ว่าเสียตุ๊ลุงพูกอะเจ้าตุ๊ลุง เสียมันพูกละ เจ้า อ้ายหยัง ฮะ อ้ายหยังจื้อมัน อัน อ้ายพระเจ้านะ ตุ๊ลุงฮู้จักก่อ อันเป๋นอะหยังฮะ ปัญญาดีอะ เป๋นเนี่ยคนจ้วยหมู่บ้านนะเจ้า ตุ๊ลุงเป๋นตับอัน มันมีพูดจื้อเจ้า มีพูดจื้อ เจ้า อายุนักละ ฮะ อายุนักก่อ มันมาเต็ม 70 ครั้ง 2 เดือนแล้วตุ๊ลุง อ๋อ อายุแก่แล้วลูก เจ้า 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 เอาละ พอแล้วเจ้าตุ๊ลุง บ่รบกวนตุ๊ลุงแล้วเนาะ กั๋วเปิ้นว่าคือ ฮัลโหล เอ้า พญาหม้อเฮ้ย คนตี้ฟังตุ๊ลุงนะ ตุ๊ลุงว่าได้ผลแต๊เฮา คนพญาหม้อนี่ อู้มันม่วนแต๊ แต่ว่ามัน คนอื่นจะอู้ตวย ใผได้หา นุ่งขาวอย่างแม่ชีเนี่ย คนดีบ่ไปหา ฮัลโหล ฮัลโหล ถ้าตอบ อุ โทรสามเตื้อแล้วเน่อตุ๊ลุง โทรสามเตื้อละ เจ้า บ่าแก่ เจ้า เขาตอบว่าหมอโหนดเด็กอ่ะ คนดีไปเถิงไปหาเหรอหมอโหนดอ่ะ นุ่งขาวเป๋นแม่ชีใหญ่กว่าหมอโหนด เจ้าบ่หันนะเขาว่าอั้นเนี่ย เขาว่าหมอโหนดมันยังใส่ชุดขาวแต่ก่อน อัน ตุ๊ลุง ลุง สี่ขา ลุงเจ้า ฮะ อัน พระเจ้ามันจ้างเยียะหยัง เฮาเอาไข่ตุ้มไปทำบุญจะเป๋นบาปก่อ โอ้ มันเป๋นเนี่ย อ๋อ ไข่ต้มนั่นก็ดี ไข่ต้ม พระเจ้ามันจ้างเยียะกิ๋นแล้วเจ้า เออ ต้มไข่นี่จ้างก่ะ อ๋อ ต้มไข่ เจ้า เยียะกิ๋นกุ้มกับต้มไข่อย่างเดียวน่ะ ก็มันจ้างหยัง เออ ดีก่ะเนาะ แต่เอี้ยเน่อ แล้วถาม เออ เออ กิ๋นแล้วว่าไข่ตุ้มมันจะเป๋นบาปก่อ เออ อี้ซะ เป๋น บ่เป๋น เออ เจ้า อย่าไป ขอบคุณนักๆ ไหว้สาเจ้าเนาะ เออ อย่าไปเอาไข่ดิบไปเน่อ เจ้า เออ ไข่ดิบนี่เป๋นบาปบ่ อ๋อ เออ เจ้า ไข่ตุ้มไป เออ ไก่ดิบ ไข่ดิบ อ๋อ เออ มา เจ้า สบายใจ๋ละจุ โอ้ ได้ฟังตุ๊เจ้า อันลุงตึงวันน่ะ เออ เออ ได้ไหว้พระตวย โอ้ เออ สุขอกสุขใจ๋ โอ้ เออ เออ ดีละ ไปวัดก็มันงุมๆ ซ้ำๆ อะ เออ แม่นน่ะเนาะ เออ เออ โอ้ ตุ๊ลุง ดีใจ๋ตุ๊ลุง เออ ตุ๊ลุงก็ดีใจ๋ตวยเนาะ เจ้า ดีใจ๋ เออ ของดิบนี่นะ เจ้า ไก่ดิบ ไข่ดิบ เจ้า หมาแม่ไปป่อยวัดบาปเน่อ โอ้โห มีเจ้า มีนักโตอะ เออ เออ ก็อย่างนั้นเจ้า เจ้า โชคดี โชคดี ตั๋วยังบ่เลี้ยง เอาไปป่อยวัดนี่นะ นัก หมาแม่ไปป่อยวัด หมาปู๊วัดเกิด เอาไปเลี้ยงเหีย ฮัลโหล กราบนมัสการเจ้าตุ๊ลุง เออ เออ ตอบปัญหาตุ๊ลุงนะเจ้า เออ นางพยาบาลแม่นก่อเจ้า โอ้ ถูกต้อง ถูกต้อง อ้าว กันอยู่ใก้อะ ตางหื้อสัก เจ้า 25 ตังค์ เก่งก่อตุ๊ลุงว่า โอ้ เก่งแต๊ๆ เจ้า เออ แก้มาเก่งต๋อนตี้ฟังตุ๊ลุงนี่บ่ได้นะเจ้า อั้นแหละ แต่ก่อนนี่บ่ค่อยเก่งเต้าใดนะเจ้า โอ้ อย่าไปสุยนัก เดี๋ยวเหาะขึ้นไป บ่ได้ฟังกั๋นละ เออ ก็ได้จะถามปัญหาตุ๊ลุงตวยนะเจ้า อ๋อ ถามมา อะหยังอ้อ ตี๋บ่ดังยองดังอะเจ้า อ๋อ แว่นต๋า อ๋อ เอาแหมข้อได้ก่อเจ้า เออ เอา เออ น้ำ 26 แก้วน่ะเจ้า แล้วก็กิ๋นไปแหมแก้ว เหลือเต้าใดอะเจ้า 26 แก้วเนาะ 26 แก้ว น้ำ 26 แก้วนะเจ้า เออ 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 แล้วกิ๋นไปแก้วเหลือเต้าใดอะเจ้า เออ บ่เหลือสักแก้ว มันหกไปเหียละ เก่งก่อ มันหกไปแก้วอะ เออ เออ แล้วเหลือเต้าใดอะเจ้า อ๋อ 26 กิ๋นไปเหียแก้ว หกไปเหียแก้ว เหลือ 24 เหลือ 24 เก่งก่อ เจ้า เออ ตุ๊ลุงก็เก่งนะเจ้า น่าว่านะ เจ้า ว่าไปอั้นละ เออ ดอนชัยป่าแดดนะเจ้า ตุ๊ลุงเจ้า อ๋อ ดอนชัยป่าแดดเนาะ เจ้า ฟังตุ๊ลุง อ๋อ ม่วนดีอะเจ้า เออ เปิ้น เปิ้นว่าเนาะ ว่าใหญ่ เออ อะหยังก็เปิ้นว่า อะหยังก็ ว่าใหญ่ ว่าใหญ่ อ้อ อันตี้บ้าน อะหยังก็เพิ่มความสุขอย่างเงี้ยเจ้า เออ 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 ความสุข เพิ่มความสุขขึ้นมาอย่างเงี้ย เออ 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 เจ้า กำแถมกำว่า อู้กับคนง่าวเหมือนผ่าไม้ตัดต๋า อู้กับคนผญาเหมือนผ่าไม้ลงข้อ โอ้ ฟังตุ๊ลุงนี่นะเจ้า เออ เออ มีความสุขขนาดไหนเจ้า เออ เออ ผ่าไม้ตัดต๋านี่มันปึกเนาะ เออ ผ่าไม้ลงข้อนี่พระเดียว พระเดียวเนาะ เจ้า เออ ตอบนางพยาบาลถูกต้องละ แสดงว่าเป๋นคนมีผญาปัญญาละ เออ เจ้า ปอตั๋วอีกละ เจ้า เออ ปัญหาตุ๊ลุงบางกำนี่ก็เป๋น เจ้าก็ถือเป๋นธรรมะนะเจ้า เออ เป๋นก่ะ ตุ๊ลุงเตาะอู้เล่นนี่นะเจ้า เออ อย่างกำตี้ว่าอย่างนั้น ควันเกิดจากไฟก๋ายเป๋นลมมันอย่างนั้นน่ะ เออ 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 แม่น เกิดจากไฟ สลายเป๋นลม สลายเป๋นลม เออ เจ้า เกิดจากไฟ สลายเป๋นลม เจ้า เออ ควันไฟนี่มันเหมือนปัญหาเนาะเจ้า เป๋น ตุ๊ลุง เออ เนาะ แม่นน่ะ เจ้า เออ ควันไฟนี่มันเหมือนปัญหาตี้จะเข้ามา จิตใจ๋ของคนเฮานี่มันเหมือนบ้านน่ะเนาะ เออ ตุ๊ลุงเนาะ แม่นน่ะ ตี้เขาปิดประตู๋กระไดนี่นะ มันจึงจะฮิเข้ามาบ้านน่ะเนาะ เออ แม่นน่ะ เขาต้องเปิดประตู๋กว้างๆ อะเนาะ ประตู๋กว้างๆ เปิดใจ๋ เจ้า ฮับปัญหามาพิจารณาอย่างเงี้ยเจ้า เออ เนาะ เออ แล้วก็สลายเป๋นลมอะเนาะ สลายเป๋นลม แล้วมันก็ เออ สว่างขึ้นน่ะนะเจ้า เจ้า เจ้า เออ ดอนชัยป่าแดดนะเจ้า อ๋อ ดอนชัยป่าแดดเนาะ เจ้า กราบนมัสการตุ๊ลุงนะเจ้า เออ บุญฮักษาเนอะ เออ เจ้า ขอบคุณเจ้า โชคดี โชคดี โอ้ ม่วนอกม่วนใจ๋ ตุ๊ลุงก็ ถ้าจะอยู่กับปี้น้องตังหลายแถมหลายปี๋อยู่นะ เถิงสุขภาพบ่สมบูรณ์ แต่จิตใจ๋เนี่ยมันเกินร้อยละ 150 ปู้นละ อะโหล เออ ตุ๊ลุง ครับ ปัญหาหื้อตี้ดอนชัยป่าแดดแถมข้องนะ ดอนชัยป่าแดดเนาะ เจ้า เออ เอาหื้อปี้ดอนชัยตอบหน่อยเจ้า เอาปี้ดอนชัยตอบเนาะ เจ้า เออ คนอะหยังหน้าเหมือนสัตว์ หื้อปี้ดอนชัยตอบเถอะนะ เออ อันนี้จากวังสีคำ บ้าน อ๋อ วิถีเจ้า แมะกั๋นฮะเนาะ เจ้า เอาหื้อปี้ดอนชัยตอบกั๋นเน่อเจ้า ปี้ดอนชัยตอบเน่อ คนหยังหน้าเหมือนสัตว์ เอ้า คนอะหยังหน้าเหมือนสัตว์ ปี้ดอนชัยตอบเน่อ ตอบได้ก่อ ฮัลโหล 053121058 ปี้บ้านดอนชัยป่าแดดตอบลอ คนหยังหน้าเหมือนสัตว์ บ่าลางจะผิดหัวกั๋นเนี่ยก้าเรื่องเนี่ย ถ้าอย่างอี้นี่ตุ๊ลุงบ่ต๊าเน่อ บ่เล่นตวยเน่อ ฮัลโหล ฮัลโหล กราบนมัสการเจ้า เออ ตอบบ่ได้ ตอบบ่ได้ ปึกอะเจ้า เออ บ่ผิด บ่ผิดกั๋นเนาะ เจ้า เออ คนอื่นตอบนะเจ้า เออ โอ้ ตุ๊ลุงก็ใจ๋สั่นเยิงๆ เลยนี่ เจ้า ก็เดี๋ยวว่าผิดหัวกั๋นแล้วก็ เออ บ่ฮู้จักกั๋นนำกั๋นหาเจ้า เออ เออ อันกั๋น เจ้า ขอบคุณมากๆ นะเจ้า เออ เจ้า เออ เออ คนอย่างหน้าเหมือนสัตว์ บ่ใค่ถามฮะ บ่ใค่ถามฮะ กำหมู่นี้นะ เออ เอา ฮัลโหล ฮัลโหล นมัสการตุ๊ลุง เออ ถามปัญหาแม่เดือนแล้ว มีใผตอบสักคน อะหยังหา ลืมไปละ วันอะหยังตี้หวงแหนตี้สุดอะ เออ วันหวงแหนตี้สุด ฟัน ฟัน ฟันอะหยังตี้หวงแหนตี้สุด ฟันเขี้ยวเนี่ย ใจ้ เว้น เว้น เจ้า ฟันอะหยัง ตี้หวงแหนตี้สุด ฟันเขี้ยวเนี่ยบ่ใจ้กา บ่ใจ้ เป๋นอะหยังตั๋ววอแหวนกา วันกา ฟัน ฟอฟัน เจ้า มหังการนอหนู เจ้า ตี้หวงแหนตี้สุด เจ้า เออ แล้วมันจะปิ้นทีหลัง เออ ฟันหวงแหน เจ้า ฟันอะหยังตี้หวงแหน ตี้ยุ่งกั๋นตึงวัน เออ ตี้ยุ่งกั๋นตึงวัน เออ รุนแรง เออ ยุ่งกั๋นตึงวัน รุนแรงตี้สุดสมัยเนี้ย เออ หื้อตุ๊ลุงตอบกา เจ้า แฟนหวงแหน แฟนอะหยังตี้หวงแหน แฟนอะหยังหวงแหนตี้สุด แล้วมันจะปิ้นทีหลัง ฟันหวงแหน เจ้า แฟนหวงแหน ใจ้กา หวงแฟนนี่กา ฮะ หวงแฟนนี่กา หวงแฟน เจ้า เอ้ย แหน ฟันหวง หวงแฟนนี่กา เออ นั่นกา อันเนี้ยยุ่งๆ อะ ตึงวันนี่ เจ้า เออ ยุ่งกา มันหวง หวงแฟนเนาะ เออ แฟนหวง หวงแฟนนี่กา เออ ตี้แค่ฟันกั๋นตึงวันเนี่ย เออ นั่นกา เจ้า โอ้ ไปขางกั๋นนี่หยัง โอ้ เป๋นขนาดนักเน่อ เจ้า เออ อันนี้ปัญหาชาวตึงวันนี่กา เออ ปัญหาตังโลกยังบ่มีใผตอบเลย ถ้าเป๋นตุ๊ลุงว่านี่บ่น่าห่วงนะ ฮะ ไม่ห่วงมันหยัง อ๋อเนาะ ไปขางมันหยัง อ๋อ เป๋นก๋องทุกข์หมดเนาะ พ่อมหาตุ๊กข์อันนั้น มหาตุ๊กข์เนาะ เออ แม่ญิงขางป้อจาย ป้อจายขางแม่ญิงนะ เออ ก๋องตุ๊กข์ตังนั้นเนาะ โอ้ เจ้าของได้กิ๋นน่ะ ก๋างของตุ๊กข์เนาะ เออ สวยเป๋นใด งามเป๋นใด หล่อเป๋นใด ก็ของตุ๊กข์หมดเนาะ เออ สละไปแล้วเนาะ เออ ไปสละมันไป คนเฮาหื้อเสรีภาพกั๋นพ่องกั๋น เจ้า ดีบ่ดี โอ้ บ่ได้เน่อ เดี๋ยวนะ เจ้า เป๋นเอดส์มา อย่ามายุ่งกับแม่ญิงอะหมอ เจ้า เออ แต๊เนาะ ฟันหวง หวงแฟน เออ เจ้า คือแต่หันข้อนึ่งมีใผตอบเตื้อ เออ อะไรมีความใหญ่กับความใหญ่ทั้งปวงอะ เอ่อ อะไร เจ้า เป๋นใหญ่กว่าทั้งปวง ความใหญ่ทั้งปวง อะไรมีความใหญ่ทั้งปวง น้องพิสมัยโทรมาก่อ เออ โทรมากี้ละ โทรมาละ เออ เจ้า แล้วก็อัน ดวงพรเหรอ ดวงพรนี่ยังบ่โทรมาเตื้อ แล้วตะวามานี่เน่อ เจ้า เอาจี่กุ๊กมาหื้อตุ๊ลุง เจ้า ถ้าดวงพรฮู้ว่า ต๋อนนี้โทรมาจะถามเบอร์โทรดวงพรนะเจ้า เจ้า เจ้า เออ เพื่อนนะตุ๊ลุง เออ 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 โชคดีเน่อ อู้นักคนอื่นจะจังแถมเนาะ เออ มีหยังแล้วก็หา มัน 7 โมงป๋ายแล้วก็หา ถ้าว่ามีแถมอยู่ อ้อ หื้อเวลาแถมหน้อย หื้อเวลาแถมหน้อย ใผโทรมาก็โทรเน่อ บ่โทรมาก็อย่าปันศีลปันปอนเน่อนะ เออ ขอหื้ออยู่ดีมีสุขเน่อ ฟังถี่ๆ นะ อยู่ดีมีสุข ฟังถี่ๆ นะ ถ้าอยู่บ่ดีก็บ่มีความสุข เออ อยู่ก็หื้ออยู่ดีๆ ไปดีๆ มาดีๆ เยียะดีๆ ทำดีๆ อู้ดีๆ แล้วจะมีความสุข ฟังถี่ๆ โบราณเปิ้นว่าหื้ออยู่ดีมีสุข ถ้าอยู่บ่ดีก็บ่มีสุข อู้บ่ดีก็บ่มีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภ ผาบแป๊ชนะข้าศึกศัตรู อยู่เย็นเป๋นสุขเน่อ ฮับปอนเน่อ ตุ๊ลุงจะปันปอนหื้อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง